말은 해주지. 시연아. 이제 말할 자. 거야 내가. 좋은 눈 펴줘보게. 야, 시연아 시윤이 거예요. 신아 위로 올리세요. 위로 올려서 먹으세요. 아직 아무것도 안 나왔다. 위로 올려서. 오, 먹는다. 자, 던질. 무슨 맛이에요? 시연아, 이 약은 무슨 맛이에요? 자, 시연아 마저 먹어야지. 조금 남았어요. 오, 시원하. 아이고, 시원하. 쓰지. 그래도 살짝 약이라 쓴가 보다. 시원하, 자. 시원하, 이거 다 먹어야 되지 않아? 남겨도 되나? 애들 여기다 양 남겨도 될 것 같아. 시윤이가 근데 거의 안 먹어. 한 입 먹어. 한 입 먹었어? 티스푼으로 조금 먹어. 시윤이 손맛을 본 것 같아. 자. 어떻게?